他的裂縫攀爬，在絕望之中，我才偷，黑暗中，你永存慈愛，掀開遮掩，結局已寫下。主耶穌，我的盼望。誰能夠設想這偉大永恆的君王，捨棄了榮耀，穿戴出我已被赦免，萬王之王承我贖他。榮美的救主，我永屬於你。主耶穌，我的盼望。哈利路亞，讚美他釋放我心。哈利路亞，死亡失去了權柄，你破碎所有枷鎖，救贖就在你名中。主耶穌，我的盼望。哈利路亞，讚美他釋放我心。哈利路亞，死亡失去了權柄，你破碎所有枷鎖，救贖就在你名中。主耶穌，我的盼望。到那日早晨，風靡了應許，你被葬身體有了氣息，在沉寂之中，咆哮的獅子宣告墳墓不再轄制我。到那日早晨，風靡了應許，你被中咆哮的獅子宣告墳墓不再轄制我。耶穌，你以全然的城，哈利路亞，自家肩膀手，自家來讚美佢，阿們。拍手分主耶穌上帝。哈利路亞！哈利路亞！自家來拍手，自家分自家上帝。愛有一條心，也愛有信心。上帝祝福全世界人。自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，愛一心傳福音。上帝也惜自家客家人。 自家來講。 上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人。自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，愛一心傳福音。上帝也惜自家客家人。 自家客家人。 自家客家人，也愛自家客家人，愛一心傳福音。上帝也惜自家客家人。上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人。自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，愛一心傳福音。上帝也惜自家客家人。 自家客家人。 自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，愛一心傳福音。上帝也惜自家客家人。上帝也惜自家客家人。 哈利路亞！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 拍手分上帝，上帝恁惜自家，阿們。 阿們。 自家準備自家个心，自家來思想主耶穌上帝，阿們。自家來讚美佢，哈利路亞！拍手加一輪分上帝。 自家來接主耶穌上帝。 自家請主耶穌上帝來自家心中肚，阿們。 自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌厥名字。 來接上帝。主耶穌上帝。主耶穌就係上帝，主耶穌就係和散那，讚美和散那，讚美和散那，榮耀佢个名字。 哦，讚美和散那， 讚美和散那，讚美和散那，讚美和散那，榮耀佢个名字。齊家來接主耶穌上帝。 阿們。 齊家來榮耀耶穌名字。 係，係上帝。 主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。 該手擎起來， 讚美和散那，讚美和散那，讚美和散那，榮耀佢个名字。 讚美和散那， 讚美和散那，讚美和散那，讚美和散那，榮耀佢个名字。 哦，讚美和散那， 讚美和散那，讚美和散那，讚美和散那，榮耀佢个名字。讚美和散那，讚美和散那，讚美和散那，榮耀佢个名字，榮耀佢个名字，榮耀佢个名字。 哈利路亞！哈利路亞！哈利路亞！主耶穌上帝，𠊎兜儕來讚美你，𠊎兜儕來敬拜你，主耶穌上帝。哈利路亞！主耶穌，𠊎兜儕个上帝。哈利路亞！哈利路亞！𠊎請弟兄姊妹啊，你兜可以坐坐轉去。自家一條心，自家來思想主耶穌上帝。上帝有分自家力量，上帝有牽帶自家，上帝毋識離開過自家。來，自家來感恩，自家來讚美，自家來榮耀，自家來思想上帝。哈利路亞，哈利路亞。 上帝，你係𠊎个寶貝。上帝，你係𠊎个力量。𠊎个救恩係𠊎有困難，真實恁有驚。 對啊，主。 上帝，你係𠊎个寶貝。上帝，你係𠊎个力量。𠊎个救恩係𠊎有困難，真實恁有驚。哈利路亞，哈利路亞，𠊎愛讚美上帝。哈利路亞，哈利路亞，𠊎愛敬拜上帝。上帝，你係𠊎个寶貝。上帝，你係𠊎个力量。上帝，𠊎真真愛你。自家講，係無你。 係無你，𠊎真真 對啊，主，無你，𠊎都無意思在這世裡。 上帝，𠊎希望你。 攏總𠊎自家都係希望你，上帝。 若話語感動𠊎个心靈，若話語照光𠊎。 因為若个話語照光𠊎个路。 若个光， 若个光牽帶𠊎兜个路途。 𠊎愛跈若个路，跈主耶穌个路。上帝，𠊎真真愛你。 感謝你，主耶穌。 係無你 𠊎兜好來認識你，𠊎兜好來得若个恩典，𠊎兜好來得若个力量。 上帝，𠊎希望你，若話語感動𠊎个心靈，若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 若个話語， 若話語， 感謝若个話語，主耶穌。因為若个話語照光𠊎兜个路線。在世間裡歇到𠊎兜知命該，但係𠊎兜个心中有話語來講，𠊎兜一定有路途好出，因為上帝帶𠊎兜去得勝个路。 跈主耶穌个路。 自家加一遍講上帝个話語。 若話語照光𠊎。 感謝若个光路。 若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 跈主耶穌个路，跈主耶穌个路，一定毋會擋路。跈主耶穌个路，一定係得勝个路。 跈主耶穌个路。 加一遍講，跈主耶穌个路。 跈主耶穌个路。 拍手分主耶穌，感謝你，主耶穌。𠊎兜一定愛跈若个路，跈到出尾，因為若个路係得勝个路，若个路係贏个路，若个路一定毋會擋路，若个路一定平安个路，若个路一定分𠊎兜強壯个路，若个路一定分𠊎兜得到恩典个路。感謝你，主耶穌，今當晝𠊎兜儕一定愛跈若个路，跈到出尾。感謝若个恩典，感謝若个福氣，感謝你聖靈有牽帶𠊎兜儕，𠊎兜儕醒，𠊎兜儕分明，歇到在世間裡底面對，依靠𠊎單儕个力量，一定𠊎兜擋路，依靠𠊎兜儕單儕个聰明，一定𠊎兜儕會灰心。但係一下𠊎兜儕放𠊎个希望在主耶穌這个方面，𠊎兜一定得到強个路，𠊎兜个信心一定得到增加強。你主耶穌一定分𠊎兜儕平安个路。感謝你，主耶穌，世間裡可以搖動，各樣各樣个問題可以搖𠊎兜儕，但係𠊎兜儕歇在耶穌基督个國家，𠊎兜毋會定搖動。拍手分主耶穌。感謝你，主耶穌，感謝你聖靈。𠊎相信你有到𠊎兜儕每家各儕各儕个屋下，你有到𠊎兜儕个家中，又祝福𠊎兜儕，又打開𠊎兜儕个心，又打開𠊎兜儕个耳空，來聽若个話，聽了若个話，𠊎兜得到力量，𠊎兜得到平安，𠊎兜得勝。膏抹若僕人，膏抹攏總𠊎兜儕，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告。自家齊齊來講，阿們。阿們。也拍手分主耶穌。請坐，請坐啊，你屋下搭搭坐啊，𠊎相信。呀，大家大平安。阿們。屋下个平安，平安，一定平安呀。呀，自家今當晝又得到身體健康，來聽這个聚會，在阿里也好，在屋下也好，也都係上帝最大个恩典分自家。阿們。係無呢？因為自家有精神，有健康，有隻愛个心，有隻渴慕个心，自家正曉來聽這个聚會。係自家無隻精神，無隻愛心，無隻渴慕个心，自家一定毋曉聽這个聚會。但係𠊎愛講兄弟姊妹聽，阿哥阿姨阿叔聽，你聽這聚會个人，一定你得上帝个恩典。阿們。哈利路亞！因為做麼个呢？自家這隻世間裡歇到，都毋恁容易个世間，這个世間毋恁容易。每個樣个會搖動自家个信心，自家个平安會定搖動，自家个經濟會定搖動，自家个身體健康也會定搖動，各樣各樣會搖動自家个精神。阿們。啊，自家這8月份都係講到親密佮上帝，毋會定搖動。今當晝𠊎都係講，自家贏在搖動个方面。呀，你做你搖動，自家一定得勝。阿們。啊，因為這世界大搭自家係來目珠樣加去樣望下去，都係恁得人驚。恁多事情嚇到，嚇會嚇人，嚇人个發生，呀，會恁多問題發生，會嚇人个，呀。該本日，在恩得買國家戰爭，戰爭个講人家驚到，該飛機將百過儕變尖到幾百儕，有兜人騎个飛機跌下去跌死幾儕。但係呢，因為這世界恁得人驚。阿們。但係快樂啦，歡喜啦，自家在耶穌基督个方面，自家毋會分這驚个控制到。阿們。哈利路亞！𠊎相信，門背个也恁多人發驚，這下一日過一日，𠊎个相信，毋係單淨該兜無信主个人發驚，定搖動，自家這儕信主个人，在上帝个方面，還恁多定搖動。但係呢，因為自家salah。阿們。因為自家做上帝个anak，今晡日自家愛想，愛分明，自家毋好驚，毋好嚇到，這个世界，毋好顫。但係呢，但係毋好驚這世界樣搖動，但係毋好顫，但係毋好嚇到呢。因為𠊎愛講兄弟姊妹聽，這毋係新个消息，這老消息。因為這聖經都寫了，切皮了，聖經都講自家知了。Makanya講，這毋係新个消息，這老消息，做麼毋相同个方式一致。攏總聖經都有寫過，呀，國家相對國家相戰爭，人相㓾相殺，攏總國家裡个聖經都有寫，人家个感情無忒，人家个心冷淡，人家各對各自私，麼个都你寫正了。Makanya今晡日个世界會有搖動，毋係新个消息，老消息。阿們。世間樣搖動，聖經都有寫正了。阿們。希伯來書12 26節都有講，該當該日時樣佢个聲，搖動這个世界，搖動這个地球。呀，講啊，加一輪，上帝講，𠊎愛搖動，毋係單淨搖動這个地球，天地佢都會搖。但係呢，但係會搖啊，因為佢一搖來講啊，正知哪儕毋會定搖動。自家接受了主耶穌个聖經講，接受了耶穌基督个人，歇在耶穌基督个國家，毋會定搖動。麼个人自家相信了主耶穌个人，自家歇在毋會定搖動个國家，自家个信心黏穩在耶穌基督，一定自家毋會定搖動。麼个人自家會想，自家會知，這毋係新个消息，這老消息，聖經都有寫分自家，係講你相信了主个人，你還會分這搖動，分這驚个過分來控制到，你自家salah。阿門。係無呢？但係呢，上帝都講自家知毋好驚，毋好愁，毋好顫，𠊎佮你同在，在世間裡底佢講，但係你家下來驚，係分這驚个控制呢？係自家salah無呢？係啊？上帝都早早講自家知這世界根本愛仰搖，各樣各樣愛搖動，各樣各樣愛震動个。但係，自家在耶穌基督个人，上帝个anak，今當就自家愛想愛分明，自家黏穩主耶穌，自家一定毋會定搖動。阿門。這个決定都自家單儕裡底養到這信心。凡了你世界搖到麼樣，搖到變轉个都好，在耶穌基督个人一定毋會搖。阿門。哈利路亞。哈，這裡自家在上帝个方面，自家毋使驚啊。所以二提摩太書第1 ayat 7，2 Timotius 1 ayat 7。係啊，自家今當晝愛來聽這个聖經个哈，因為但係呢，自家毋好分這驚驚過頭來控制到今當晝。但係呢，因為這二提摩太書第1第7章个講啊，sebab Allah memberikan kepada kita bukan roh ketakutan，因為上帝分自家个靈，毋係分這驚控制个靈。阿門。接下來講到呢，佢講呢，melainkan roh yang membangkitkan kekuatan，有力量个靈佢分自家。阿門。自家信上帝个人，佢分自家有力量个靈，呀，有力量个靈，無打緊佢講啊，接下有愛，有tertib，有規矩，循規蹈矩个靈，毋係亂來个靈，有隻愛个靈。阿門。哈利路亞。Makanya自家毋好分這个驚世界搖動，毋好分這驚來控制到，毋好分這驚，毋會驚到過頭。驚係驚，tapi毋好驚到berlebihan，毋好驚到過頭，毋好分佢控制，因為自家一下分佢控制，自家會想，上帝毋係分𠊎驚个靈，上帝分𠊎強壯个靈。自家會想，會變轉來，呀，會變轉來，自家會共佢反對。哈利路亞！哈，當然啦，在羅馬書8:15恁樣講，sebab kamu tidak menerima roh perbudakan yang membuat kamu takut lagi。佢毋係分你仰般做奴人个人啊！自家有上帝个方面，自家毋係奴人驚个人，毋係。Ya，但係佢tetapi kamu telah menerima roh yang menjadikan kamu anak Allah。哇，做總統个anak自家現時，apalagi做上帝个anak。哈利路亞！自家信耶穌基督个人，自家做上帝个anak，做上帝个anak，還有麼好驚？阿門。還有麼分這驚个控制？啊？哈利路亞！係你家驚驚个，分這驚个踢吼，分這驚个控制，來煞煞啦。知知你都係上帝个anak吧？Masa自家上帝無幫這anak，無照顧這anak，你社會裡个做阿爸，你還會照顧若个anak？Apalagi佢个天上天父阿爸，好過照顧你。阿門。哈利路亞！拍手分自家个天父。毋相信自家上帝个anak啊，這个接下去佢裡底講到啊啦，16節啊，Roh itu bersaksi dengan roh kita，roh這大字頭裡隻字roh啊，意思來講聖靈啊，做見證佮自家个靈啊，bahwa kita adalah anak-anak Allah，自家都係上帝个anak。還毋相信？上帝个anak自家有麼好愁慮，有麼好來擔心，有麼好來顫，有麼好來驚分這个世界，這个病痛有麼好來驚？自家上帝个anak，自家會分這控制著，自家愛醒緊當晝，𠊎天父个anak，主耶穌个anak。哈利路亞！主耶穌个anak來講，佢毋係自家毋係打請你看，佢分自家麼个？領你看啊，1約翰个4第4節，1 Yohanes 4 ayat 4，講到係麼个呢？Kamu berasal dari Allah，自家從上帝个來个。攏總个anak佢講啊。Dan kamu telah mengalahkan nabi-nabi palsu，連nabi-nabi palsu，假个先知，可以講到麼个咧？講佢講到這所有世界裡底毋好个生事，所有世界裡底來騙忒自家个，所有世界裡搣自家驚，搣自家煩个，呀。啊，佢接下講麼个呢？因為麼个呢？Sebab roh yang ada di dalam kamu，在自家裡肚个靈，上帝分个，呀，上帝个靈有歇在自家个心中，上帝个靈大過一切世間裡攏總个。阿們。攏總世間裡个靈無上帝个靈恁大，上帝个靈最大，歇在若个心中肚，makanya自家毋好分這驚來控制著，毋好分這擔心來控制著，毋好分這社會來控制著，自家上帝个anak，相信儕講哈利路亞，哈利路亞，因為這驚都係有隻邪靈䌈自家，放自家，呀，自家毋好分佢欺騙著，毋好分佢來䌈著。但係呢，因為耶穌基督死在十字架，犧牲分自家，擔了自家，分了自家得勝个路，佢个靈在自家个心中裡底，來搣自家獨立，分自家自由，毋會分這驚䌈著，毋會分這做這罪來䌈著。阿們。哈利路亞！在羅馬8第2章樣講，Roh yang memberi hidup telah memerdekakan kita di dalam Kristus。這上帝个靈已經分自家獨立了，搣自家獨立了，自家毋會分這罪控制著，毋會分這驚控制著，毋會分世間裡一切搣自家毋曉進步，搣自家毋曉贏，搣自家信心毋曉強，毋會分佢控制了，因為耶穌基督个靈有分自家獨立，分自家自由，毋會分佢䌈著。相信儕講哈利路亞！這裡世間可以搖動，麼个可以搖動，經濟可以搖動，這个病痛可以搖動自家个身體健康，但係毋好驚，阿們。哈利路亞！自家上帝个anak，自家个上帝个能力全能，自家做个anak，佢有分自家全能个力，有分自家全能个力來控制這个社會一切个東西。叫你相信來講，你个信心相信，你扎穩來講，上帝膏抹你个口話，上帝膏抹你个手，上帝膏抹你个腳，你去到哪位地，你禱告分你，你个話有做个，發病个人得到身體健康，在耶穌基督个名，你嘴禱告分人，殘廢个人得到好忒。毋相信，有見證。𠊎這搬又搬出去，doa人殘廢你都救，坐輪車輪車，這班人出去doa，無兩日，到佢車輪無坐，車輪無坐表示麼个呢？殘廢變好忒。這都毋係新个消息，老消息，聖經都有了。往擺耶穌來世間裡底，毋會講殘廢好忒，瞨目變看得到，死忒4日，還愛翻生。全能个主，就係自家个天父，自家做佢anak，佢个全能，佢个力量，佢个能力，有在若个心中，在佢个名有力量，好來控制若个驚、若个煩、若个病痛，你有力量，好來禱告，來放這个病痛，滅忒、消滅忒，病痛好忒，因為在耶穌基督个名有全能个力。哈利路亞！哈利路亞！相信儕，拍手分主耶穌。Makanya，自家真正个興，自家真正係開心，自家真正係快樂。信到耶穌基督个人，因為自家个天父安到耶穌基督，全能个主，造天造地个主，佢造這天造地，哇，打淨用嘴話講，用佢个話語講，光變光，暗變暗，水走去水府，涼地變燥燥，攏總佢講出都係變成。日頭光都係光，阿們。暗就係暗，攏總用嘴講，用佢个話語造成个全能个主，造這个世間，造這个天地个主，造麼个造自家人个主，全能个主，自家實在愛感恩對上帝，自家曉能信上帝，做到自家个救主，自家做个anak，自家變上帝个子女，變天國个人民，變上帝國家个人民。Makanya這世間可以搖動，各樣各樣可以搖，在耶穌基督个人毋會定搖動。哈利路亞！哈利路亞！恁多人毋係分這个病痛搣到死忒，恁多人毋係分這个傳染病搣到死忒，過多人佢驚到死。阿們。分這驚，分這个擔心，分這个煩惱，搣到生傷病，分這驚个控制到，變成死忒。Makanya今當晝，𠊎愛講你攏總兄弟姊妹知，毋好分這驚个控制到。該下自家毋係定到這傳染病，變分這驚个控制到，變死忒。阿們。哈利路亞！𠊎一个講，𠊎識講了恁多年，這个魔鬼佮上帝討意見，100隻人愛定到這个傳染病死。這魔鬼來上帝講：「好，100，𠊎意見間允許，因為佢兩儕這个講過啊，允許。」這个魔鬼都去，去到一个國家，去到一个首都，變一个國家到一个首都樣人啊，呀，一个首都死出1000儕，padahal佢佮上帝請死100儕，這个魔鬼轉來乜lapor咯，佮這个上帝咯，1000儕死忒。這个上帝問佢：「哎，但係1000儕，頭先𠊎分你，允許分你100儕，你啊，但係1000儕，這𠊎處罰你。」哎，吂好處罰樣。因為這佢兜毋係定到這傳染病死，佢兜驚个死，900儕驚死忒，毋係定到這病死忒。Berarti makanya𠊎講兄弟姊妹聽，毋好分這驚个控制到。阿們。哈利路亞。100儕死變1000儕，900儕驚到死忒啊！Makanya毋好驚過頭，jangan berlebihan，講若隔壁知。阿們。哈利路亞。Jadi今當晝，樣般人來，自家在這个毋會搖動个國家，自家來死，其實恁該自家毋會定到驚，這驚想忒佢。毋好在若心肝肚裡放到，你就無事情了。阿們。哈利路亞！恁多人知，𠊎相信上帝，𠊎相信上帝保佑𠊎，𠊎相信上帝保衛𠊎，𠊎相信上帝在𠊎心中肚力過大，力量過大，大過一切邪靈。但係佢自家單儕毋曉想，毋曉控制佢自家單儕，還分這驚个來控制到。你所以話知係麼个呢？若个心中裡擔心驚，會等於無全信。阿們。無全信，berarti你跌落。阿們。Makanya，毋好分這驚个控制。相信交託自家个生命中，在上帝个手上。𠊎相信上帝係無允許分你得到這个病，分你得到這个驚，一條炭毛佢無分你跌。拍手分主耶穌。Jadi今當晝，樣般人自家曉得到贏這个驚，得勝從這个驚裡出。第一啊，全信這个話語，相信上帝有佮自家同在。全信這个話語，相信佢个同在。自家个驚一切个煩一切个，就交託分佢。佢佮你兄弟姊妹同在，佢毋識放忒你兄弟姊妹，佢時常有佮你共下，佢安到阿拉伊瑪努埃，阿拉伊瑪努利，佮你共下，你去哪位，佢去哪位，佢歇在你心中肚，makanya毋好驚。佢好過毋愛你得到慚愧，佢好過毋愛你得到病，佢還過吂愛你死忒，係講你个時間吂到時。佢還愛自家這社會裡底做佢个工作，makanya毋好分這驚个來控制著。阿門。哈利路亞。講你隔壁个，打開你个腦，洗淨你个腦。阿門。哈利路亞！自家相信佢个話語，上帝佢个話語講佢牽帶自家，佢个話語講佢幫助自家，佢个話語講佢毋識放忒自家。約翰福音14 ayat 16。你去看佢个話語，成下自家曉讀聖經，毋曉放這个信心來行，毋曉來行照這个聖經，曉讀，在這讀裡攤啊，殼裡過忒，毋曉放這心中肚裡，放佢行出去，放佢顯出去，這个聖經讀出來啊！你打正樣讀出，放你這無這寫字樣。Kalau你讀落去，放你个心中肚裡，bertindak，放佢行動，這个話語，生个話語。阿門。哈利路亞。約翰福音16，Aku meminta kepada Bapa，係啥講aku？耶穌講，𠊎个天父吼，dan Ia akan memberikan kepadamu seorang penolong，佢分你一幫助你个人，幫助你係啥呢？Roh penolong。Seorang penolong, yaitu Ia akan menyertai kamu selama-lamanya。佢分你一幫助你，牽帶你，永久永久，佮你同在，還愛驚嗎？講這个別个毋好分佢控制，分佢驚。上帝派，佮天父討派一隻聖靈佮你同在，永久永久佮你同在。在馬太福音28:20講，Aku menyertai kamu sampai senantiasa sampai ke akhir zaman。到這个世間末日，佢同在佮你，上帝有佮你共下，makanya毋好分這驚个控制著。阿門。哈利路亞。在希伯來書13 ayat第5，karena Allah berfirman，上帝講話，ya，Aku sekali-kali tidak membiarkan engkau，一日𠊎都無放忒你。Berarti麼个？上帝佮你共下，上帝歇在你心中，一日佢無放忒你。Dan Aku sekali-kali tidak meninggalkan engkau，毋會放忒你，毋會無睬你。Berarti上帝有照顧你，上帝有看顧你，有佮你共一下，你在哪位，佢在哪位，因為上帝歇在你心中。係毋係有个經節講到，上帝歇在自家个心裡底，上帝个屋，上帝有在自家个心中。Makanya自家乜會驚，仰般好分這驚个控制得過分。最能个上帝个靈有在裡肚歇到啊，兄弟姊妹、阿哥、阿叔、阿姐，醒醒！Jadi自家相信，佢个話講出，毋會定搖動，都毋會定搖動。阿門。你愛搖動，愛驚佢控制，你自家salah。大衛講：𠊎驚之時，𠊎个目珠全向上帝个啦，𠊎个腳毋會定搖動。仰人來，像个大衛仰人來，話語讀出，有做有行，毋會話語讀哦，在哪裡放，無用。話語讀出，放在心中肚，得到佢个rhema，照話語行，無事情。係講有事情，會等到這平時日，berarti你時間結束。時間結束，但係會驚，轉哪位？Memang轉地獄，memang去天法。轉哪位？天堂，會驚嗎？來，啥人？啊，還有工作。Makanya，到自家還有愛自家做，上帝吂有允許分你死。阿門。醒醒。Jadi自家在這个希伯來書第10:35講啊，Jangan melepaskan kepercayaanmu。若个信心莫放忒，若个信心莫分這个驚徙走，若个信心愛本本真真、強強，在耶穌基督一定莫分佢徙走。阿門。哈利路亞。想想想。羅馬8第34，Yesus Kristus yang telah mati，耶穌基督死了，bukan lagi，ia telah bangkit復活，死了翻生。Yang juga duduk di sebelah kanan Allah Bapa，坐在天父正手儕，menjadi pembela bagi kamu，幫你阿叔，幫你阿姊，幫你阿哥，幫你兄弟姊妹。想想，莫驚。羅馬書8:37講到麼个呢？Tetapi dalam semua itu kita lebih dari orang-orang yang menang。攏總一切可以搖動，攏總一切問題可以來搖自家个信心，搖自家个平安，搖自家个安全，搖自家个健康。但係自家比得勝个人又過得勝。Makanya毋使驚。阿門。哈利路亞。𠊎講毋使驚，毋係講自家sembrono出出去，盡猛力力，該該無看你个。哇，𠊎毋會驚，basket个个，行上下樓，該滴食你食，嚇就人家打咧。無恁樣人。本本自家愛壯，愛照顧。𠊎毋會傷害你，你毋會傷害𠊎，上帝保衛自家。阿門。講若隔壁个聲个喏。Orang-orang yang lebih dari pemenang。比贏个人，比得勝个人，又過得勝，就係兄弟姊妹佮𠊎。在耶穌基督个人，信心紮穩，比贏又過贏个人。哈利路亞！第一，記得相信佢个話語，相信佢个話語，毋係在腦屎裡放到，心中肚裡愛顯出去，正生佢个話語。Karena firman Allah itu hidup，hidup毋係在裡放，hidup係在心中肚裡，得到佢个恩典顯出去，正生个話語。阿門。Masa恁樣毋知？哈利路亞！第二，melekat kepada Tuhan setiap hari，黏穩上帝每日，每個小時，黏穩上帝。意思來講麼个呢？自家全下在這世間裡歇到，全下愛依靠上帝，攏總愛依靠佢，攏總愛依靠耶穌基督。該就安到黏穩上帝，自家莫離開佢，莫遠在上帝。阿門。哈利路亞！𠊎人黏穩在上帝，主耶穌行恁樣，你乜行恁樣，佢行恁樣，你乜行恁樣，該就安到黏穩上帝了。佢恁樣，你乜恁樣，毋會對跌你。因為耶穌無對跌，因為耶穌無定搖動。Makanya黏穩佢，你就像佢一樣。哈利路亞！所以，在麼个書講到，歌羅西書講到，自家接了耶穌基督做自家个上帝。意思hendaklah hidupmu tetap di dalam Dia，若个生活中愛本本在耶穌基督，一定莫分佢搖動若个信心，一定莫分這社會搖動，一定莫分這keadaan樣世界个情況搖動，一定莫分佢搖動。該就安到hidup tetap di dalam Dia，歇在本本在耶穌基督个裡面，該就安到該了。一定莫分佢搖動。Hendaklah kamu berakar di dalam, dibangun di atas Dia。根，信心个根，紮穩在耶穌基督裡面。一定莫分佢搖動自家个根，iman安到自家iman根，紮穩在耶穌基督。專心在上帝个方面，意思麼个？愛多讀話語，愛多思想話語。該就安到專心，bangun di atas Dia。Hendaklah imanmu bertambah teguh，若个信心，毋係越來越弱，越來愛越強，越來愛越穩若个信心。阿們。哈利路亞。因為恁多telah diajarkan kepadamu，恁多教了分你兜儕了，恁多傳了分你兜儕知了。Hendaklah hatimu melimpah dengan syukur，若个心愛時常有感恩對上帝。毋係該陣，哎喲驚哦，哎喲死哦，哎喲仰般好呢，哎喲忒哦，毋係該，感恩。感謝上帝，到今晡日𠊎還身體健康。感謝上帝，到今晡日𠊎還曉炒菜。感謝上帝，到今晡日𠊎還曉出去禱告分人。感謝上帝，到今晡日𠊎還曉侍奉上帝。感恩。毋係該爭哩爭。阿們。雅各書講，mendekatlah kepada Allah, Ia akan mendekat kepadamu。近前个上帝，佢近前个你。阿們。哈利路亞。羅馬書講，大聲講啊，佢幫自家，佢bela自家，你兜儕交上帝个anak，佢bela。到上帝bela自家，來儕來一千了。有一个話語講到啊，上帝在自家裡發个方向啊，自家裡偏煞幫自家，哪儕能夠對付自家？Termasuk病痛，termasuk痛苦，termasuk攏總世間裡个搖動个，上帝在自家裡个方面，佢攏總毋會分自家搖動。阿們。哈利路亞。哈利路亞！時間就該到了。第三，bersukacita senantiasa, tetap berdoa dan mengucap syukur。意思來講，時常自家又愛開心，愛有快樂。本本愛禱告，麼个情況都好，都愛禱告佮感恩。但係自家愛開心快樂呢，開心快樂都係最好个藥。阿們。你開心，你快樂，病痛都毋敢來若个面前。阿們。哈利路亞。啊，在1帖撒羅尼迦5:16節，bersukacita senantiasa，時常愛開心，毋係該爭死，毋係該爭若痛苦，毋係該爭若驚，毋係該爭若愁，毋係該爭若擔心，開心，快樂。過了，禱告。自家禱告佮上帝，毋係，上帝分𠊎這，上帝毋係分𠊎這，毋係𠊎祝福𠊎這這，毋係該，自家禱告就係佮上帝講話樣嘛。兩儕有通透，兩儕有溝通，兩儕有親密。但自家佮上帝有親密，上帝講佢个秘密分自家知。上帝開路分自家。無可能變有可能，無路變有路，啊，就自家佮佢親密。哈利路亞！時常愛感恩，因為感恩上帝合意，拍手分主耶穌。𠊎請這朝天大鼓上來，記得，記得，今當晝講个話語，你照這話語去行，𠊎擔保你，世間裡歇到，社會裡歇到，這个世間搖動，這个社會各樣各樣搖動，但係你照這个話語行，你歇在耶穌基督个國家个方面，你毋會得搖動，bahkan你得勝个人。哈利路亞！這話語个，係真个。 照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路。 Asal你跈主耶穌个路，你毋會錯。 跈主耶穌个路。 這个路tetap平安，tetap有恩典，tetap得勝个路。 若个光牽帶𠊎，𠊎愛跈若个路，跈主照光𠊎。 這个話語照光若路佮𠊎路，兄弟姊妹，有話語自家毋好驚，愛照這話語行，這个話語毋好放在腦屎个底，愛顯出去。 跈若个路。話語，主耶穌，𠊎兜儕今當晝，兼且決定愛相信若个話語，話話若个話語，講到你牽帶𠊎，永遠永遠你牽帶𠊎，兜儕，過了𠊎兜儕愛相信，𠊎兜儕相信，主耶穌有在𠊎兜儕个心中，𠊎兜儕仰望在上帝个方面，𠊎兜儕無離開上帝，𠊎兜時常愛禱告，時常愛開心，時常愛快樂。無講𠊎兜無也無食个，驚个，煩个，𠊎兜本本愛佮上帝親密，本本愛讚美上帝，本本愛感恩對上帝。𠊎兜若个話語攏總，𠊎兜儕讀了，𠊎兜照若个話語行出去，愛顯出若个話語，若个話語𠊎兜儕顯出去，變生个話語，變有力量个話語。感謝你，主耶穌。跈主耶穌个路。 跈主耶穌个路。 耶穌个路。 跈主耶穌个路。 拍手分主耶穌。今當晝兄弟姊妹，若个手擎䟘來，左手放个心肝裡，𠊎禱告分你儕，主耶穌你看，在屋下，在哪裡，這手擎䟘分你，佢驚个，佢煩个，佢愁个，若个靈有在這心中个人做工，分佢力量，分佢毋會驚，帶佢得勝个路，帶佢得勝个路，放佢醒，放佢分明。感謝你，主耶穌，感謝你个話語，感謝你个恩典。在耶穌基督个名，今當𠊎攏總愛擎䟘手來接你个恩典。上帝个恩典，上帝个平安，上帝个快樂，上帝个力量，充滿了自家各儕各儕个心中裡底。上帝恁惜自家，佢毋識離開自家，毋識放下自家，毋識講無睬自家，佢有佢个同在，聖靈分自家，牽帶自家，行這世間，行這个社會，帶自家去得勝个路。在耶穌基督个名，你得上帝个福，你享上帝个福，你做出這个福氣，分人人得。在耶穌名，𠊎兜感恩，𠊎兜禱告，得到耶穌个福，齊齊來講，阿們。上帝祝福大家，記得這下有屋下有青年人有細伙个後生人來，講佢兜，多讓佢聽這个6點半後生人个聚會啊！你有儕屋下有孫有細細个細伙儕，哎呀，多讓佢來聽這个聚會。𠊎相信這後生人个聚會，一定這後生人得到這个上帝个恩典啊！記得韶早9點聚會，做biasa樣人，6點一場，9點做一場。上帝祝福大家。